일본은 답이 나올 것 같은데. 너무 웃기지 않아? 안녕하세요. 맞아.
우리 뭐뭐 사야 돼? 일단 선물, 그다음에 요거트, 사과, 당근, 양배추, 저녁거리. 오케이. 돌치기 먹자. 담아줄래요? 근데 저게 뭐야? 저걸 저 파란색은 안 되는 거야? 저 더 진한. 아 그냥 이거 먹자. 순수 이거 먹자. 저건 스마트고 이건 순수야. 이게 500원 저렴해. 얘들. 이거? 어. 이거 우리 거다, 그치? 그래. 이거 우리잖아, 이거. 맞아. 오. 너 떨어뜨렸으니까 사 이제.